탈거하지 않을 거는 캘리퍼랑 쇼크쇼버는 차체에 매달아 놓고 나머지는 멤버랑 같이 그대로 내리는 게 나을 것 같아. 이게 그래도 오래되지 않아서 잘 빠지는 거야. 오래된 차량들은 힐스피드 센서 잘 안 빠진다고. 엄청 세게 조여졌네요. 임팩이 큰 게 필요해요. 1234 와이프 냉면은 비싸기 때문에 비용을 줄일 수 있는 방법은 이 냉면을 빼지 않는 겁니다. 컴프레셔를 그냥 매달아 놓고 작업을 해야 될 것 같아요. 고정 볼트는 총 3개 있습니다. 아이오닉의 심장 꺼냈습니다. 생각보다 많이 무거워. 스티어링 기어박스를 이제 교환을 해야 됩니다. 이렇게 다 감싸고 있으니까 그냥은 뺄 수가 없어요. 간혹가다 길이가 다른 것들도 있습니다. 오케이. 손 조심. 좋았어. 와, 이게 문제였다고. 자, 들어갑시다. 거의 정방향 나와서 반대쪽은 부싱이 2개가 들어갈 거고 볼트 체결. 자동차 정비를 하다 보니까 양손잡이가 되어버렸습니다. 커넥터를 제자리에 꽂아주고, 이유는 모르겠지만 한번 작업을 했던 차야. 이게 고압 케이블이 뜯겨지는 거 보니까, 와, 이렇게 금방 끝나는데 5분 안 걸리지? 5분을 작업하기 위해서 이거를 다 이렇게 뜯어내야 돼. 물론 특수공구가 있으면 이거보다는 조금 더 편합니다. 이렇게 다 탈거된 상태에서 작업하는 거는 진짜 너무 편해. 천천히 센터 맞추고, 일단 호스들을 다 연결을 해야 됩니다. 이리로 갑시다. 이제 내각선만 집어넣어보자고.